పొద్దుగల్లా పొలంకాడికి రాంగనే రాజు అని పిలిస్తే ఎక్కడున్నా ఉర్రుకొచ్చేది. అసలు వీని తోటి ఆడుకుంటుంటే పొద్దు తెలిసేటిదే కాదు. నేను ఏ పంటేసినా కోతులొచ్చి తింటుంటే వాటిని దరవడానికి నేను భయపడ్డాగినా మా రాజుగాడు మాత్రం భయపడకుండా దూరంగా గెదిమి పంటను మంచిగా కాపాడేటోడు. మా ఊరోళ్ళు మొత్తం కోతులకు భయపడి వేరుశనగ పంట ఒక్కలెయ్యకున్నాగినా నేను మాత్రం వీడున్నాడన్న ఒక్క ధైర్యంతో 3 సంవత్సరాల నుంచి వేరుశనగ పంటని సాగు చేసుకుంటూ వస్తున్నా. పానం మంచిగుంటలేదని ఒక నెల రోజుల కింద డాక్టర్ కు చూపిస్తే ఊపిరితిత్తులలో ఇన్ఫెక్షన్ వచ్చిందని చెప్పిండిగా. అప్పటి నుంచి రోజు ఇంజెక్షన్స్ ఇస్తుంటే మంచిగా కోలుకొని సడన్ గా చచ్చిపోయింది. మా రాజుగాడు చచ్చిపోయిండని చెప్తానికి నాకు మాటలు వస్తలేవు. రాజు అనే పదం నోట్లకు వస్తేనే నా కంట నీళ్లు కాలువలు వారినట్టు వారుతున్నాయి. చిన్నప్పుడు పాలు మరవంగానే తీసుకొచ్చి మా ఆవుల పాలు పోసి మంచిగా సాదుకున్నా. తెచ్చిన రోజే పొలం కాడేస్తే ఇల్లు ఊరు అని తెలియకుండా రాత్రి బగళ్ళు పొలం దగ్గరనే పడుకొని ఒక్క కోతొచ్చినా మనిషి వచ్చినా గానీ ఎవ్వల్ని రానియకుండా పెద్ద సెక్యూరిటీ గార్డ్ లెక్కుంటుండే. ఇంత హుషారు ఉండే మా రాజుగాడు ఇయ్యాల చచ్చిపోయిండిగా.